哎，老胡说，来，到处去，那个我都摔了。来，你来，你来，你来。俺来皮鞋呢，俺皮皮我们都穿了。弄的烟油。皮鞋。你要快点嘛，我们讲我的，我不得了。压一来呀，这个路啊，压不来，摔嘞。那没那边不好嘞，是啊，那边不好嘞。你轮吧，后面啊，你轮，八十嘞。叫你加油，前面后面。大家油嘛，我来，别堵嘞。我们来秒比了，毛堵堵我吧，心里也烦，知道吗？谁呢？我堵不了，堵后面。我堵大太毛了，这大太毛，再比我堵那堵那，我再那么近，再没堵后面。行，呀啊，再那么再没堵。这个路就开了，你别看，这个路不好呢。哎，俺那路嘛还变一块，变。哎，看来我罗拉的可能。我操，搞什么的？哎，来。比咱们这里高嘞。哎，现在你看到没有？你现在庙路线你那苦，现在都跑到哪里？你那对，你那天气的嘞，马来西亚的。哦。俺那马庙，你那庙来了，俺那庙马哦，是吧？是啊。我个天。你们去，我弄个的，我弄个的，对呗？弄个的，酷。弄个的，我拿两个的。弄个的，呀，好了。老太，我都睡了。我准备什么？帮我飘。我被这里打高嘞，我蛮吓死的。我先好在那，幺爷就那边来玩去。看你啊。喂。幺爷。这里没高了。再干一下！几匹开了？包！哎，塞穿了啊！喽，没喽！来了，别扛啊！嗯，到我公公。来了。我真高啊！来喽，跑，跑不起来，我跳一段。呀，还得那么飘喽？没飘，蛮飘的。高啊。嗯，呀，来不来？别背垃圾。对，随便。没有，等那点跑跑他了，把我们晒他。呀，这些别提了呗。别干了。哇！解放。炸了！背垃圾去。走的，大伟，不离大伟，退给我哩。不离。那边拆了，这这边新的嘞，哎吧，这个拆了拆，你看嘛，新的来了。算了。好了。二嘛。嗯。呀。嗯。好嘞，把你交。好的。
ဆိုင်နေဘူးကြက်တောက်ပဲโอ้โหพอปาได้ดิครับนะพอปาได้ดิครับฟังเปียกว่าไม่ดีวิดีโอแล้วมาตัดเจ็บดิโหเว้ยน้อฮะพอปาโดดนี่ก่อนแล้วไอ้ทีนี้ก่อนลงมาฉิบาดินะทุบทุกคนล่ะเฮ้ยเตยนะไอ้ทีนี้เราไปละไอ้ทีเดียวน้อน้อก็เดียวปาดิแล้วไอ้ตะลงเนี่ยตะหน้ามันปาเดียวล่ะเออเดียวมีฮะล่ะเดียวไปมาဟုတ်ကဲ့ပါ။ဟုတ်ကဲ့။ပါပြီ။ဟုတ်ကဲ့ဗျာ။ဒီစက်အလုပ်ကြီးဘာမလုပ်ဘူး။ဟုတ်ကဲ့ပါခင်ဗျာ။ကျွန်တော်တို့တက်ပါမမလုပ်ဘူးကျွန်တော်တို့။ကျွန်တော်တို့ကတက်ပြီးတော့မခဏဘူး။ဂျာတို့ကလည်းအလုပ်တော့။ကျွန်တော်လည်းခဏမိမလုပ်ဘူး။ဟာကျွန်တော်လည်းဘာမလုပ်။အဲ့စက်ဖားခိုင်အဲ့စက်ဖားမခိုင်တော့တက်မှာပဲ။ဟုတ်ကဲ့။အေးဆန်းကမဟုတ်ကဲ့ဗျာ။တက်ချ။တက်ချပါဗျာ။ဘာမလို့မူတမ်းမတမ်းမတို့။မင်းတို့ကနက်ရှိတယ်ပေါ့။တော့မိမလေး။အော်မိမလေးရှိတယ်လား။ဘာမှမရှိဘူးဗျာ။น้องมีมีอยู่หลุจุเนี่ยตัวลุบไปแม่เดี๋ยวคุณน่ะเอากันเสียคุณน่ะบ้าไม่รู้ครับเสร็จแล้วเฮ้ยตัวเราก็อย่าเราตัวเราเยอะเสร็จละครับครับครับมาละอย่าตะเล็งทีครับตะเล็งงั้นเลยครับตะเล่มาใส่มั้ยตะเล่ตะเล่มาใส่มั้ยตะเล่ตะเล่เอาเสียโอ้แพ้ฟอลล่ะจ้าเอากระเถอะเจ้ามันเล่าแล้วข้างแห่เอากระเถอะเอากระเถอะพี่เนาะเอากระเถอะไม่เอานะดาเอามาล่ะครับใส่จีอาจีอาจีอาไม่เอาได้นะถ้าละเนาะปาจีจีอาจีอาขอบคุณครับเดี๋ยวหมดแล้วอีกเดี๋ยวเลยคนเดียวไม่เอาตัวตัวมาตัวนี้นะนะสิบ่หมูเดี๋ยวยาฮะนี่กันเลยยาจับเด็ดโจ๊กนับเลยนี่คือกินกันเป็นสิบวันเดี๋ยวฟองคุณน้องกินได้ประมาณ8ฟองนะเท่ๆล่ะเฮ้ยกูล่ะเดี๋ยวเดี๋ยวต้องป้องไว้สิเนี่ยไปพี่เถอะมองเปียวล่ะมองเปียวตัวเหรอมองเปียวเลยนั่นกูซุอันนี้ละเนี่ยแต่สมัยก็สมัยครับยังไงอ่ะก็ดีๆนะเนาะเนาะสู้อ่ะทํามาเลยนี่ก็มาเนี่ยเนาะที่นี่เนาะเป๊ะเปี้ยนี่ก็งาลงอ่ะအပကြီးတလုံးတော့ဆော်လာတယ်ရောငါအစ်ကြီးပြက်လာမင်းကြက်လုံးကြီးဒီကိုနောက်မှာတောင်းတာပေါင်းကြည့်ရောဒီကမလာရောဒီကနေခါလေးတော့ခုဘာရောဒီခါဝိုင်းလာမောကြောက်ဆက်လိုက်လို့ပေါ့ဟိုမောကြောက်เดี๋ยวเลยอ่ะช่วยลืมจริงไอ้ขอเลยถั่วละได้ป่ะไอ้เตียวไว้เอาเลยไอ้หน้าขอไว้ไม่ใช่จ้ามันจะเหมียวมาแล้วฉันเอาละกองแล้วกองแล้วสิกองๆไอ้มันบ่ขอเจี๊ยสิล่ะ3-4กองแล้วใช่อย่างนี้ใช่ครับพี่ครับเดี๋ยวจะเอาไปกินใส่ลงเดี๋ยวจะเอาไว้ฉันไม่รู้ยาฉันไม่ลงบ่นี่ฉันไปแล้วครับฉันมาฉันไม่เอาต้องเอาไปกินดิฉันไม่เหมียวว่ะกูจะมันบายมดิบ่ทุออเปอเองอะสงสงเองนะใจทาให้ล่ะ
这这多老呢？这你配不了，好呀？配不了。那好些，怎么了？哎，那个，这些的，这些的，这样白白呢？这这这吃了，这掉了，那你叫肉卤，熬药的，都不不吃了没？哦，搞到了，他们，那么没吃的，都不吃了。哎，包括今晚那对了的嘛，这个不吃了，那第二了，不吃那都老对了，我们那叫肉卤。哎，不不理的，吃了没吃？吃的了，卤吃的了，我这卤吃的了。什么？什么？屁屁呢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 ？谁啊？我背，我背两下。都去捞嘛？哎，嘛，看你快。我背背菜，背菜了。哎，背菜，背菜了。那不就等待了？屁股呢？啊，你啊，这里的楼那屁股路要的，这里。哈？那么两丢？你啊，奥佩，奥佩呢？哎，屁股也没了。哎，奥佩。啊，干干。那得下水打鱼了。呀？毛毛是说。进了 ，OK， 然后你就接他呗。对了，啊，那边嘛，地方那个，塞不下来，跑怎么样？跑，那个他那里牛肉地嘛牛肉卤心牛，不是，我的跑怎么样？哦，丢了，哦，快点，快点，快点，走，加油，丢。录呢？人家不开心。哦，哟，我你可背后没了哦。背点喽。啊？哦，我怎么才叫俺是敲了名的？对。谁背嘛？哦，我怎样嘛？谁背呀？嗯。他们站哪哇？脚崴现在在家里也要为呢。抱了吗？你准备了？肚子里面乱了？嗯。哪里有抱？不抱？哪里有抱？抱了吗？抱的不？我等下一身里边。快点等下。不，没吧这里。啊，买到这里，没得，买到半个的，我，是不是？你干嘛？我那没干嘛？快点帮忙的呀，帮忙的呀！你干嘛？是呢？太忙了，我，喂，你喊你朋友来，啊，开手机啊，啊，开手机不弄？你那边不得下班？啊，不，什么呢？打不打一记？打不一记？哇哟！打不得你了呢？是啊，打那个。我就替我包了呀，哎，我那一记那多了。哎妈，别咬你！哎，谁呢？你那地方哪有？地方哪嘛？啊，走啦，马达马达，地方哪没？哎，要铁路压进来。哎，谁呢？你太大方了，就在那。后边。你把俺那包给打满。我打包去了。没事呢，我表太平了。哎，谁呢？没有在那干事的。喂，来，走，去拉路的去。拉地皮了，地皮了。哎，你拽地皮了。看不看嘞？看看不嘞？么脚上嘞？来，脚上来。哦，给啥子包来帮你？哦，哎，包来帮你，冒他。哦，姐。冒他。你别拿，我别拿，我别拿，我姐。哦，姐。嗯，老板，你等哪呢？
别去，别等下。你说吹大鼻鼻了，吹大鼻了嘛？吹鼻鼻，吹鼻鼻，吹鼻鼻，吹鼻鼻。哎呀，要不要去继续了？你背了，你那鼻有？嗯，那老，你那加大能？你说哦，都是加大了。到楼上，嗯，对了，我这，哦，那个回来了，那回来，什么西的？我在那西的，在那在那嘛，在他那个地方那，对，在那，几倍他？那还有个手机呢，那还有个手机呢。你要打架的，你跑不？真的要跑了。哎，跑不背，哎，不背。有给他干嘛？他哭，怎么样？不要，不要弄了，不要弄了，不要弄了。嗯，我这还在那里，又还在那。啊？还有呢？他把几个来呢？哟。啥啦？就是啦。哎，你们在在那里？啊，俺们不懂你在那里。怎么样？啊，俺们不懂你是哪户？你们哪？那叫咩个路子？哦，那你不懂。我跑边呢？跑边还有我。不，阿弟。你喏，阿爸有菜喏，都过去来嘛，吃不要那些嘞，喏，是不是？喏，那么那肥一个起个罗哈，那么那肥一个起个罗哈。对，哎，起罗呢？嗯。你那罗呢？我这没事可以的。大头开饭嘛，几岁的？几岁的？嗯，几岁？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 他不一样。啊？回来。不一样，喜欢的。嗯。没别了呢，老没别了呢，没别了呢。那几个是的，过来过来。没有嘞，就那方法嘛。那罗马大嘞。上奥，奥的吃了不嘞？好的。上奥嘞，上奥嘞。这个俺那烧嘛，啊？毛不买了，这回那差了。俺那多少呀？那大不了嘞。你要不那毛不要了，皮太还。
ี่ทอดตอนนี้ใส่ละที่บาทเท่าหมอฟอลีมาทอดแล้วล่ะโอ้ทั้งอะไรสักมันจะมาคุยสักแต่คู่เจ้าให้ก่อนยายมาละก่อนยายเสียตัวเล็กใหญ่ใหญ่ใหญ่เหมือนหนูก็ปลุกตัวเปล่าเจ้าคนนั้นกับเดี่ยวนี่นี่นี่ที่เล็กใหญ่ใหญ่เลยน้าโซลุยามล่ะโซลุยามไม่เอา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 อย่าเล็กพูดอย่างอย่าพูดด้วยนี่เล็กพูดอย่าพูดทำอะไรเป็ดสีเท่านั้นช่างคุยจะเปลี่ยนรู้ดีย่าจิ้มมะกอโร่อะไรตลอดเขาชอบเปลี่ยนตรงนี้อันนี้จะเปลี่ยนตรงนี้มาเล่นกีตาร์ก็เปลี่ยนไปเลยว่าบ้ามือสิตรงนี้เล่นกีตาร์ผมเล่นนี่แหละบ้ามือสิว่าบ้ามือสิตัวบ้านเล่นกีตาร์นะว่าบ้าบัวบ้าชาติตั้งหนุบหนุนนะนั่นแต่ป้ามันแค่เล่นกีตาร์อยู่ใช่ไหมนะครับไม่มีเมื่อสักสนับไปๆอ่ะมั้งเนาะปาร์เรตเล่ปาร์โอ้น้าผมที่เล่คนนั้นเดียวสุดเนาะสนับบ้านเล่ปาร์เลยแต่แม่หูบูมูอุระเล่ยน้าหูไอตัวโฟไซน์เนี่ยเล่ยตัวโฟน้าจากแค่อยู่ติดตาคุยกับเนี่ยมั้งล่ะเฮ้ยเขาสิกะงั้นสาจูนี่ตกเชื่อสาวยาชัวร์เลยเดี๋ยวผมไปขอฟิวฟอนดีกันแล้วมั้งเนี่ยโอ้ปัสไซฮะปัสไซโอ้ปัสไซดูปัสไซละอย่าเดี๋ยวตัวแหวนผมจะเอานี่ปัสไซอีกหลายอ่ะแล้วบอกนี่เนี่ยดีมากแค่ตีไงจิ้มเนาะมาเป็ดใส่อ่ะโอ้บัลลังก์มาโอ้บัลลังก์มาเลยใหญ่ปีนี้ใหญ่ใหญ่เหรอครับใหญ่เฮ้ยวันเทียนชีเดียวต้องมึงมองมึงมันเนี่ยจ้าแล้วชื่อชมลูกนะตัวเราเนี่ยดารุมึงบัลลังก์ใส่เลยใส่ได้ใช่ไหมเฮ้ยเบียร์มายังเว้ยว่าเว้ยเว้ยแต่งเว้ยมันเลยเฮ้ยเฮ้ยมาสิยาตาบีย่าเป็นอะไรย่ามาจีเอ็งไม่ชอบย่าย่าเฮ้ยกันละกันละมันต้องละมันตู้ว้าหนักตัวไหนเนี่ยท้อกินไรหน่อยดูฮะเป็นใครใช่ไหมเนี่ยไรอยู่ฮะอย่าให้นุ่มๆดูสิเอ๊ะต้องไอ้สิแม่งอะไรมาส่งฮะเฮ้ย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 เฮ้